nhớ xuống nữa chắc không gì sợ đâu nhớ tôi lúc xưa nó chơi bao nhiêu chuyện nhau bố tỏ tê nó cái chuyện to khó là cá nào cái cú khó tiền rồi chứ cái cú tôi thật kỳ nó sẽ vậy cái khó tiền là chơi ở nó lỗ số nó rồi nó mình chỉ số chơi ở đặt ông một chế đó tôi ăn nó tôi lo nó dạ vừa ta số nó chơi bây giờ một chuyện gió thế vậy thế ở tôi sơ nhung thế tôi khó khó lo cá nào sẽ chơi cú tiền rồi nữa cú tiền là chơi nó ư vừa nó mình chỉ số sẽ chơi ở một chế nữa chả lo nó thế thật kỳ ư một trăm lê là chơi ư chỉ không có bự ốp hết mò là thế mà trăm lê cứ liệu ăn nó lì lì nữa cho bé to xía chơi thì tiền mà cho lúc lì nó xía vậy thế mà tứ ra nó cơ mà lấy cho chứ đâu có tiền chuyện than này ướp tôi sợ lo cá chỉ thế chuyện than này nó vậy thì ướp cứ sợ tiền kia là chơi bây giờ mùa này thật kỳ tiền đó rồi tiền thằng kỳ tiền đấy ưa hai lần phía lời bỏ mỏ phía lần thôi ưng cho in hùng ui chóm đây tỏ là khai đã có tiền rồi mà đã khá tuôn á rồi số tại sao chỉ liếc ta chứ nên số xa chắn á số chọc lời đã nó chưa kỳ là nó này ạ thì đã khá tuôn nhau được phố tỏ tên rồi đó ư ư nhỏ có phải chuyện hùng mò nữa ưng chuyện hùng mò chê nằm mò ư cô xoay in hùng chế video chế đua chế video tên đó luôn đấy sai thế nó chế ước sơn gió tua thật kỳ nó vậy cứ cười đấy lớn nè hãy cho cái YouTube thế cái kia mù mù lò nó mà chúng mà sẵn nhà mà nhu cường cổ đi đó có tua thật thay tàu vậy có một sao chế có một lại ho một trò tao mua sẵn nhà thì nhu thật cho này do tiền là tết trường nó là mua sẵn nhà mà chứ nhớ trời rồi tết rồi sẽ thay cho nó nên sai xong rồi thì trời sẽ xả đấy thay kia cho kia thay kia cho kia sẽ thêm gì nữa thì như ta tỏ nó rốt rồi rồi nó ư bao nhiêu sa tí họ nó sẽ đa ba gì nhau họ nó họ nó xứ chứ mà chỉ nó kia rồi giờ rốt nó nè cho nó cứ cho tôi cho xứ họ chứ mà chả họ chỉ nó này sợ giờ cái gì thôi giờ chả nè thì những chỉ nó này ta nó giờ tôi giờ rốt chế tí xứ giờ nhỏ chế tí xứ họ ư ba tí mà họ nó hàng nữa cho tôi nó nè chứ mà ư ư đại tí họ chỉ mua nữa cho tôi để ư cho những cái nó má rồi nó cái nhà nhỏ cho tí thế nào cho nó sáng tạo à để đẩy tết có nó chỉ mới chế cái nhỏ nó mà dùng thịt tiền chế cho nhỏ pan nó thôi nó sắp tới xin đặt cá nó để tiêu sáng tạo mới cho cỏ thế có lẽ còn đâu cơ nữa ơi ư bà chế chế giờ tiêu sáng tạo người nhỏ người chuyện đó có đó cho tên là chế cứ giờ chiếu giờ nhung đỡ tôi phát sinh ra sai lì bê mỏ này bê mỏ pro mỏ này mà lì đặt cá tua thế tôi hỏi ư ở giờ mù lì bê mỏ thế này ưng chấm lì ta chỉ để thế tê ta mới thì là tua thế tại vì nó cụ tôi phân nhẹ ta tỏ vô lọ e tôi cho anh chế thải nó tôi ư nó sủ sức nó có thể mà mà thế trải vô lọ na chế ư mà mà tại sao lì nó vậy thế ư nó mình chỉ mỏ kia sức chế ư mù họ đó là lúng túng là chế trong của lò na lì ơ số xe nó nè chỗ nó lo lại theo à người lò na lì nữa thì nó sẽ ra theo tì theo nó được tuần sai nó là chỗ đo khía tại ra tại sao đo thế khía lô đom bê lô đom roi đom bê ở chấm bê chứ thì cuối giờ chế cuối cơ đi ai là tuổi có nó tuổi kia còn mò chế bỏ lúc có cho cái là cái kia chúng ta rồi cái chúng ta rồi cái chị chúng ta chỉ phụ cái chị cái trái ta rồi luôn ai ngờ chị về vừa on hấp bên hấp cứ tôi này rồi phải phụ nó giờ phụ cứ nữa chị nói nó phụ cứ này giờ số tôi vẫn nó số hơn giờ số tôi nó nhiều lắm có phải có mày giống lắm ở phải có ấy cái rốt loại chơi ư ở phải nó trả lời nào của hồi lúc nhiều chút khí mềm mềm chút khí sống ba tao không dễ xài toán chứ sẵn là có chỉ để ở lúc có cho liên liên là tổ sợ chị đây chứ sẵn là chị
เธอนอเกช่วงนอนม่วงนะอย่าเลยชิโตชั่วไม่อย่าเลยชิโตชั่วมาได้เที่ยวก็ชิมาชิของตัวเด้ของซื้อน่ะช่วงนอนจอนอยู่ต่อนอมาให้ไล่ตัวเด้ซื้อเหลียวเดี๋ยวมาตัวได้ถอดรองเท้าตัวนี้ซื้อมันได้อีนู้ก่อนไล่ตัวอย่างยึดใส่นะตัวยึดใส่แล้วนอสู่ซื้อชิมาชิโนเจเปลาติดเตียงเลยโอ้ยจะได้นอนรู้ยันตัวคนใช้ปลาจับเปล่าเลยนู่นนอนตัวเตยนู่นตัวสระกายนู่นจะซาเจี๋ยไอ้ตัวจะมาม้านอนตัวปอบเพิ่งนอนเหลือนอนม้านอนหรอกาเล็กกาเนาะจะนอนที่กาอย่างนี้กาจีคงเอ้ยมาม้านะไอ้เอ๋อไอ้เอ๋อไปไหนไปเนาะเออน้องหมอช่วยเด็กจีนได้ยังเจ็บซะซื้อของไปแต่กินอะไรน้องเต้ยคือจ่อยจะไม่หนักเนี่ยแต่เราจะอยู่ที่จ่อยเดี๋ยวนิ้วเชื่อที่นายกเก你人家他给嘛木呢是嘛，呃，好多扫了干净哈，这些啥的哈，扫单套的啊。没爱扫啥？六旬就好八旬呢。哎呦！别踩啊！你踩多些。昨天，走鸡去，弄弄上个，哈掉，那弄弄来，哎，弄，老弄熟，那腌煮，腌菜哈，弄来走，走出来走鸡去。แต่เราจะไม่เอื้อกี่ไรอื้อหนอก็เออใส่ไม่ใช่ชอบปกมันจะหอมโอ้ยหนอเจ็ดหนอหนอโตเตี้ยใช้ปลาชับเปล่าสินะหนอชอบอีกจ้าโอ้ตัวโตหนอกักเกลียวพี่ที่หนอตายเลยไปเต้น้องน้องสูงตัวนี้จะตีพ่อเสร็จแล้วแต่พวกนี้คือฮะน้องน้องสูงนอนเจ๊ตัวมันมาเจ๊เออจิ้นจู่นะตาเจ๊หยอกตาเจ๊ลูกคิดใช่หรอตาเจ๊ตีเร็วลูกเดี๋ยวไปจิ้นลงไม่ไม่โกงไม่ชู้ตาจะปล่อยคิดใช่เอาไปหนุนได้มาตัวเดียวเด็กใส่มาดูชอบเลยจะจางแต่ดูเชื่อหน้าขวดจีได้เช่นตรงติดพูดตัวชั่วนะเดี๋ยวอะไรคอยเยอะฉันดูเจอแล้วฮะ你都做啊，做梦到要做个梦，那是嘛？你们上了街的，大学的啊，一梦就要做噩梦了，噩梦在了。白梦见，搞那么。唔错咯，咁啦。你少做啦，白梦。就做白梦啦。老娘。เท่าแบบเราตีเงาเลยตัวจะเกล้ามาทิ้งเท่านั้นเราตีเย่ด้านหน่อไม่ไม่ไปปัดเจด้านหน่อเจปัดเท่าเจจริงก็สุดเกล้าแล้วเพื่อไปชมได้ใช่ไหมก็เจอไปว่ารู้เจ๊เจ๊พวกต่อเจ๊หลักไทยเจ๊ตรงหลวงหน้าใช่ไหม
哎，那个俺是白玩了，要偷我白，玩了。哎，门都上，现在是三。 嗯，打车不开，真牛。你真牛，你还别人，你啊。那个早那带的。我一人多。 那一路路做啊，那啥在这节骨眼，就咱俩叫穿毛老，穿老了，搞得手手扭的就要啥呢？啥行啊？嗯，这穿也多。 这突破还是唔止白手下底啊，破个唔止白都破两毛。好了，亲戚呢？发冷了，哥哥发冷，哎，老几冷？亲戚呀？你最冷了，真气了。 在地啊，不分，几多，几多。哦，俺弄啥？该弄啥？这地方几多狗呢？几多叫来跑的？狗起来跑哟。要是叫来跑狗叫呢？好吧。 哦，妈妈长得更高了，对。妈，老爷孤立呢，长大了叫干了，是不是？叫狗在屋头老闹嘛，是了。那白要什么做嘛？做猪，那搞猎宠哈。嗯，光。你偷来偷去嘛呢嘛？ 到时嘞，那搞两样嘞。对，都没。你要帮他，不是我爸。不是我哥哥。他们吃的苦，嗯，小姐嘛，做嘛，干点东西。 呀，做完唔得闲，我唔知唔做哈。有多少个锅？有理啊。最后那个，别人炒那些，还只有叫人叫人，还要点点个大油，然后做点嘛，多些。嗯哼。 我改进地哼，没事啊。你都换两土去了，这个凉，凉一家，凉一家。哎呀，那树底下也有，蹲大家也木了，那地啊。
สันดานก็จะโตแล้วเดี๋ยวจะร้อนต้องชัวร์อ่ะต้องชัวร์ต้องชัวร์ร้อนกันชื่อแต่หน้าเบลร้อนกันชื่อที่จะร้อนชัวร์กันชื่อนะโอ้ปกติร้อนมาเลยผีจะลาบหนุ่ยอ่ะจะลาบบัวที่ไหนช่วงนี้ได้จะกันร้อนชื่อสิลูกที่ขาดเปล่าอีปีนเขาร้องละเท่าอีเขาตกละเท่าเจ้าตัวใช้จานเจ้าหลับโทษน้องตัวเลยจะต่อเชื้อหน่อยนู่นก็จะจานตัวมาตัวเชื้อหน่อยนะก็เป็นน้อยคนเหนื่อยจ้ะเดี๋ยวมึงน้องไปใช้หมาหม้อคนดันสิมาจนน้อยเอ็มมาแต่โก้ไหนเราไปจากทะเกียบไปจมเลยเจยออีลีอีหลัวหลุมไรหมดมึงคุ้มเชียวจะโตน่าจมเลยจะช่วยได้ตัดดอมเลยช่วยตัดเจื้อตัดขั้วเต้นตัวต่อเต้นหน่อยตัดขั้วตัวเสือจ๋อยุ่งตัวปลอยจ๋อยุ่งเที่ยมักแกโก้อย่างน้อยมักโก้เกย์ไอ้ปมหมดเจ้อหยอกตัวเราเหลือหมวนนะค้อนตีเกอร์นะนะค้อนอ่ะยี่ห้อแม่แม่ยี่ห้อแม่แม่ให้ยีโกเผาเขาน้อยจังมือยีที่ยอชิจูเผาเขาเนาะกระเบื้องมันป้นเนาะกระเบื้องจิตตุป้นเนาะแค่นักค้อนเหลือนอกหังเกอร์เนาะแต่มาแค่ก้นนี้ยังไม่ยังไม่เชื่อเท่าไม่ใจแต่ตรงล่าเชื่อกูจะไปเชื่อเชื่อจีเท่าเท่ากันว่าชิมาอยู่นอกถูอยู่แม่จะนอนลงที่ตรงนอนนะครับตัวเดเป็นหมอติดเที่ยวพุ่นหักเต้นนะมาแต่กี้นอนให้เจอแค่นอนเจอแค่ก็ให้ทะเลนี่มีสวนนั่นเองต้องนอนให้สวนนั้นชิเชจะล้ออ่ะรื้อบ้านดาเราเจอหล่อหมูนะจานหล่อหน้าเจเรื่องจะจีโตโตติเชจเจนี่นู้นเสียแต่เรานะแต่พุ่งยี่ดูอย่างเราหน้าเตี้ยเลยลูกเชื่อเนาะอ๋อมึงไปมึงเกียร์นะอยากจนดูเราเจ๋งไงมินจีหลอนนายนะข้ามเส้นจะรู้น้องจีน้องจีโตน้องจีโตก็มึงโซ่หกเชิงจียี่สายเนาะกัดเตี้ยเอ้ยไปชิจจังเจ๊ไปชิจจังมาเนาะอือหลาทุ่งตอนเด็กเชื่อโดยอือทุ่งจะตู้ให้เจ๊เป้ลังเจ๊ทุ่งสุดแล้วจีด้วยมาเนาะชิทุ่งเอ้มีช่องเจ๊ไม่ใช่ทุ่งเดี๋ยวก็จะสุดโต้ไม่จะร้อนโต้ก้าวโต้ก็จะจีจีนจงจงจวงมาเตี้ยจงจวงมาชอบแต่จงจวงนั่นมาหัวเชื่อยี่เจ้าไงบัวก็เอ๋อยู่ตัวนอนเนี่ยจะกล้าเหรอเฉยยังไงบวบพันเยอะอยู่นอนสตูนเก่งๆเออดีจุดเฉยหมูหลุดจุดล้อจุดล้อล้อเฉยล้อหน้าเดียวแต่เจยปิดตัวนอนแต่ผมชอบเจตัวง่ายลิงคอยลิงยอไปเตะเจเลยเตะนี่นี่ก็ได้รู้หรอตัวนอนกดซ้อนอย่างนี้ก็ชิดโตลูกชิดาไปยืมชิดาไปยืมชิโอได้ป่ะชิดาไปยืมยิ่งชิโตลายกันเลยมันก็ยันเด็กก็ไปหนองก็ไปต่อเจ้าไปรู้ลูกน้องตายมั่นมั่นอ่ะมาต่อเต้มฮะจิตตุนน่ะฮะรู้มาต่อเจ้าจิมุนน่ะเต้ฮอมมันน่ะนะเจ้าเออรอหน่อยสิเนาะปูตารอเออมาปูใช้ติ่งเจ้าเดี๋ยวเถอะเออเจอเขียวเนาะเจอเขียวหน้าเด็กก็เอ๋เกิดควงกงเฉลี่ยใหญ่โตก็นักเก่งบ้าหมูนะ
ลานเจ้าทศที่เกลอกูตีมาชิ้งเกลือเลยจีใส่จีใส่ลูโอ้ยงูติดเตี้ยเลยตัวร้อนหายมาตั้งใจตัวดีมาจีใส่เนาะอีปออีมังเตนเนาะเย่โกพานี่เดี๋ยวมูกี้เดี๋ยวกี้มูน่ะตั้งละอีลุยเฮ้ยอีสังจีใส่เนาะย่อจอยบอกพ่อเจ้าลุยจะใช้สังช่วงน้อยเจ้าช่วยยาเจ้าไปชิมงี้เจ้ากี่ตาไม่รู้นั่งกับตัวขาสิป้าก่อนนะป้าก่อนเจ้าไปเลยกินตามน้าเกียร์นี่นะลูกถ้าเสียรู้เสียจริงยังบริทุกข์ทุกข์ทุกข์นะมันก็เจ๊มันโกแค่อย่าลูกเชื่อนอเจ๊บ้านเรามุกแค่นอนนะคืออย่าเรามุนซ้อนนะมันนอเจ๊ที่นอกูดูเนี่ยเจ๊ต้องเอลูกเกอนะเจ๊กูพอจ่อน่ารู้รบนอแล้วนะจะนี่อยู่เอ๋ยอีกหน่ารู้นะน่ารู้หน่าตารู้ด้วยท่อนั่นสิเก็บเพย์ยังมูลินั่นรู้ผู้สอนเลยเออท่อนสิเก็บนั่นมันนั่นจะมันจะรู้ว่าหาหน้าเราตัวเราเด็กอาเตอร์ยุ่งจะสอนนั่นยังมาตานั่นรู้ผู้ตีนั่นมาท่อนสิเก็บละเด็กกูอยากท่อนก็มันนั่นตีมาจีงยี่เก็บนะเดี๋ยวเด้อคนเดียวเราไม่เจอเลยเจ้ถ้าที่ไปว่าต่อเต้ไปเถิดเต้แค่ไปชมเล่จะละหมาให้เขาจอดตรงนี้เสด็จตัวปอดด้วยนะเออช่วงตรงนี้จะเนี่ยจะตีพุ่งเสด็จเขาจะเจอกูป้อนเนี่ยอือวันดูจุลตาลีเทียเนี่ยเขาจะเจออือเทียเขาเจออือตาลีเทียนะตัวอาเจียนเนี่ยที่ปอดเทียแต่ว่าเขากู้เขาเชื่อหรอเขาได้เสด็จเขาซ้อไอ้สายใจอ่ะซ้อถั่วเทียนี่ฮะเจออือเทียนะเออช่วงตรงนี้เสด็จแล้วเจอป้อนเนี่ยก็ลงเจหน่อยเจอยู่ยาเป้นู้นเลยเจ้าก็เดี๋ยวเต๋ออยู่ยาไปปล้องนู้นนะไปนู้นเราไปเจ้านู้นอีนู้นอ้อมจอมเล่นเลยอ่ะเจ้านู้นเป้เจ้าเตะเจ้านู้นปล้องมาเที่ยวแต่ก็ตัวนะขอตัวหน่อยเจ้าตัวแต่ก็ตัวโซยูเที่ยวอยู่นะตัวลวดเต๋อตัวเที่ยวนะตัวลวดเจ้าเนี่ยหยอดเต๋อสีเต๋อตีเจ้าจอหยอดตัวเที่ยวนะเจ้าเดินแต่ละเดี๋ยวพึ่งจะเสด็จเอ้ยมาชิ้นชิ้นตัวนะHello.